দুনিয়া অইলদে আঁধার, এই প্রতিষ্ঠান অল এক্কান এক্কান চেরাগ। প্রতিষ্ঠান আছে বুলি এত্তুন ফল ফন ন ফরের। কে আলেমর, কে হাফেজর, কে কারি সাবর। প্রতিষ্ঠান ন থাইলে দ্বীন বুঝি যাইবোগই। চেরাগর তেল ন থাকিলে যেন নাকি চেরাগ বুঝি যাগই, এরম প্রতিষ্ঠান ন থাইলে দ্বীন ধর্ম বুঝি যাইবোগই। এ হতাল্লাই প্রতিষ্ঠান লাগেদ্দে। প্রতিষ্ঠান আছে বুলি নামাজর হতা হঅর, মাথাত মাইধ্যে টুপি দিয়া যার, গাত মাইধ্যে কি হয় সুন্নতর লেবাস ফিন্দা যার। এই প্রতিষ্ঠান ন থাইলে, হইন্যা ন থাইলে, কি হয় মানিন্যা ন থাইবো। এতাল্লাই হইন্যা লাগে। ঘরত মাইধ্যে মা বাপ যদি ন থাকে দে ফোয়াছা বেরা অই যাইবো। যদি মা বাপ থাকে দে, মা বাপে ফোয়ালরে ডাক দে। ডাক দিলে ফোয়াল কে বেরা অই ন ফারে। হনরইম্মা পথভ্রষ্ট অই ন ফারে। তদ্রূপ এইরম মাদ্রাসা আছে বুলি আজি মাদ্রাসার মধ্যে ফোয়ালে ফরাফরি গরের, নামাজ দোয়া ফরের, তাহাজ্জুদর নামাজ ফরের। আল্লাহ শুকর, আঁর মাদ্রাসার ফোয়াল, উস্তাদ অল, বেগ্গুনে তাহাজ্জুদর নামাজ ফরের। ফোয়াইন্তে কি শেষ রাইতে ঘন্টা ফরের, মাইকে ডাকের, এনে কি হয় যাইয়েরে, তারা ডাই ডাইয়েরে ফোয়ালরে তুলিয়েরে মসজিদ নিয়ে তাহাজ্জুদর নামাজ ফরের। এই যে গুরা গুরা ফোয়াল, ছোট ছোট ফোয়াল, তাহাজ্জুদর নামাজ ফরি আল্লাহরে হঅর। এগিনর কারণে দেশর মধ্যে বালা মুসিবত আল্লাহর রহমত থেকে হয়, অন্য আল্লাহ পাকে বালা মুসিবত দূর গরি দিয়ে। চিন্তা গরি চঅন, যে দেশর মধ্যে বন্যা অইয়ে, এই দেশর মতো আঁরার কেন দেশ না, এনে কা বন্যা ন অয়, এ আল্লাহর রহমত। কিয়া? এনে আল্লাহ ডাহইন্যা আছে। আল্লাহরে ডাকিলে আল্লাহ যিয়ান চায় ইয়ান দে। আল্লাহরে ন ডাকিলে আল্লাহ গোসা অয়। বন্দাত্তুন হোজিলে বন্দা নারাজ অয়। মানুষত্তুন যদি অনে হোজন দে, মানুষ নারাজ অয়। আল্লাহত্তুন হোজিলে আল্লাহ খুশি অয়। নাতি যদি দাদাত্তুন হোজে দে, দাদাত্তুন খুশি লাগে। ন হোজিলে, নাতি যদি ন হোজে দে, দাদা নারাজ অয়, কিছু আব্বা ন হস কিছু। হনো কিছু ন হস, কাইন্তু ন হস। দাদাত্তুন পেরেশানি লাগে। তো আল্লাহর রহমতে মাদ্রাসা মুরব্বি অলে কে আঁরার হুজুর থানা মাদ্রাসা দিয়ে, অনারা বেগ্গুনে দ্বীনি, যারার দ্বীনর মহব্বত আছে, তারা প্রতিষ্ঠানর কে হয় যা ফারে, কে হয় সাহায্য সহায়তা গরিয়েরে কে হয় মাদ্রাসা আল্লাহ পাকে এতদিন পর্যন্ত আল্লাহ টিকাই রাইক্যে। বুঝন ফরিবো দে, আঁর ঘরর মধ্যে 10 জন পরিবার আছে, 10 জন সদস্য আছে। মাদ্রাসা আঁর এক্কান সদস্য। 10 জনর মধ্যে মাদ্রাসা একজন আর ঘরর সদস্য 11 জন। এই হিসাবে আঁরাত্তু কা মাদ্রাসারে কা চঅন ফরিবো। কিল্লাই সমস্ত দ্বীনর জিম্মাদারি কে হয় সমস্ত, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওফাতর ফরে, এন্তেকালর ফরে সমস্ত মুসলমানর জিম্মাদারি দিয়ে। দ্বীনর হেফাজত, দ্বীন মতিন চলন, আল্লাহ পাকর হুকুম, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা মতিন চলন, ইয়ানরে দ্বীন হয়। দ্বীন অত্যন্ত সহজ জিনিস। যদি চলি জানে, দ্বীনত্তুন সহজ অন্য হনো কিছু নাই। অনে চঅন পাঁচ ওয়াক্ত নামাজ অনে ওয়াক্ত মতিন জামাতর সাথে মসজিদ নামাজ ফরন। তারপর কি হয়, রমজান শরীফর রোজা রাখন, হজ ফরজ অইলে হজ গরন, জাকাত ফরজ অইলে জাকাত দন, আল্লাহর মধ্যে সঠিক ইমান, পোক্তা ইমান রাখন ফরিবো। সব কিছুর মালিক অইলদে আল্লাহ। বন্দার হাতত কিছু নাই। বন্দার নাম গন্দা, বন্দাত্তে কিছু নাই, বন্দা বেক্কুন ক্ষতি গরে দে। বন্দায় নয়া হঅর এক্কান ফিন্দিয়ে ইয়ান ফাড়ি ফেলায়। হনো এক্কান জিনিস ধইল্লে নষ্ট অই যাগই। হানা ধইল্লে হানা আলাই যাগই। বন্দার হাম অইলদে হারাফ গরন, আল্লাহ পাকর হাম অইলদে বেক্কুনরে কি হয় ভালা রাখন, বেক্কুনরে সংশোধন গরন। আল্লাহ নিজে মহব্বত গরি বন্দা অলরে বানাইয়ে দে। নইলে হনো বন্দায় কি আল্লাহর হাছে হয় ন, ইয়া আল্লাহ আঁরে বানো। কেন হয়? আল্লায় মহব্বত গরি বেক্কুনরে বানাইয়ে। তই মহব্বত গরি যিবারে বানায় ইবারে আজাব দিতো চায় না? হনোদিন আজাব দিতো ন চায়। হ্যাঁ, যদি আল্লাহর হুকুম ন মাইনলে আজাব দিবো। মা বাফর হতা যদি ফোয়ালে ন উনে, তো ফোয়ালরে মারে। উস্তাদর হতা ন উনলে উস্তাদে মারে। মারের কা? ও হতা ন উনেদ্দে। হতা উনিলে আর মারিবো না? আঁরাও আল্লাহর হতা ন উনিদ্দি, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হতা ন উনর হারনে আঁরা হষ্ট ফাইর, আঁরার মধ্যে মুসিবত আইয়ের। যদি আঁরা বেক্কুনে তওবা গরিয়েরে আল্লাহর হুকুম অনুযায়ী চলি, আল্লাহ পাকর রসুলর কাহায় অনুসরণ গরি যদি যারা চলি যায়, ইনশাআল্লাহ তাআলা আল্লাহ পাক আঁরারে আজাব দিতো ন, আঁরারে হনো মুসিবতর মধ্যে রাইখতো ন। এ হতা অটল বিশ্বাস গরন ফরিবো। সব কিছুর মালিক আল্লাহ। আঁই চাষ গরিদ্দি, ইয়ান আঁরে আল্লায় চাষ গইত্তো হইয়েদে, ইয়ান সবব বইন্যে দে। যেন্নে ধান হাডিবার সমত হাঁচি লাগে, হাঁচি, আঁর উদ্দেশ্য হাঁচি নয়, আঁর উদ্দেশ্য অইলদে ধান ফন। ইয়ো, আঁরা যে আল্লাহ পাকে যিয়ান হইয়ে মনে চলিদ্দে অয়, আল্লাহ খুশি অইবো। আল্লাহ যদি খুশি অদ্দে অয়, আঁরার আর কিছু ন লাগে। তোঁয়াত্তে যেগিন লাগে বেক্কিন আল্লায় দিবো। গুরা ফোয়াত্তে যেগিন লাগে বেক্কিন মা বাফে দেদ্দে ন না? এইরকম এরে। যদি যে ফোয়ালে মা বাফর হতা মানি চলে, সব কিছু কেয়া বেক্কিন মা বাফে ফোয়ালরে কেয়া দে। এ হতাল্লাই বাজি অল, প্রত্যেক জনে ফোয়াছারে কেয়া কোরআন হেফজ গরো, কোরআন শরীফর তালিম দও, মাদ্রাসাত দও, তই তোঁয়ার ফোয়ায় তোঁয়ারে চিনিবো দে। এনে লাগেদ্দে কেন স্কুল কলেজত ফইল্লে ফোয়ায় টিঁয়া হামাইবো? নয়, নয়। টিঁয়া হামাইতে চাইলে বেকুব অইলে টিঁয়া বেশ হামাই দিয়ে। তুঁই চঅ না, বিদেশত যাইয়েরে যারা বেকুবমিক্কা মানুষ এগিন বেশ বেশ ফইসা হামার। দেশর মধ্যে যারা বেকুবমিক্কা মানুষ এগিন ফইসা বেশ হামার। তো ফইসা হামাইবাল্লাই ইন কি হয়, এই যে দুনিয়াবি শিক্ষা আছে, এগিন ন লাগে। আল্লায় যদি চালাইতো চাদ্দে অয়, অনরে কি হয়, আল্লায় যদি রহমত গরেদ্দে অয়, অনর হষ্ট গরন ছাড়া, এরম কি হষ্ট ফঅন ছাড়া আল্লাহ পাকে চালাইবো। আঁরা বেক্কুনরে আল্লাহ পাকে আল্লাহর হুকুম, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা মনে চলিত ফারিবান আল্লাহ আঁরারে তৌফিক দান গরক, আমিন। মিক্কা মানুষ এগিন ফইসা বেশ হামার। তো ফইসা হামাইবাল্লাই ইন কি হয়, এই যে দুনিয়াবি শিক্ষা আছে, এগিন ন লাগে। আল্লায় যদি চালাইতো চাদ্দে অয়, অনরে কি হয়, আল্লায় যদি রহমত গরেদ্দে অয়, অনর হষ্ট গরন ছাড়া, এরম কি হষ্ট ফঅন ছাড়া আল্লাহ পাকে চালাইবো। আঁরা বেক্কুনরে আল্লাহ পাকে আল্লাহর হুকুম, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা মনে চলিত ফারিবান আল্লাহ আঁরারে তৌফিক দান গরক, আমিন।